See what they're gonna. Zoom lines on? Okay, go. Now. 깻잎. 이거는 고추. 대파, 깍두기. 이건 상추예요. 이거 호박. 이거 여보, 호박. 와, 호박꽃. 쑥갓, 꽃.
진짜 크다. 호박이 호박이 진짜 크다. 사이즈가 11인치. 거의 30cm. 무게도 어마어마. 이거는 마트에서 산 호박인데 크기 한번 비교해 볼게요. 이거는 한국 애호박. 이거는 미국에서 산 주키니 호박. 호박인가 수박인가?